16，精神。看起來已精神。歸暗晡無睡，佢精神無幾好。17，譴。老弟毋聽話，阿姆當譴。厥面臭臭，毋知討譴麼个。18，確定。你愛先確定正同𠊎講。19，快。厥屋下當快。20，理想。佢有當高个人生理想。佢這擺个成績毋理想。21，毋記得。壞咧，吾錢毋記得帶著。22，毋怕。這到無考好，毋怕啦，下一擺加油就好。23，惱。佢盡惱黃賊，尤其係挖背个。24，忍。你係愛忍核。25，餓。準講日過來苦，乜毋會分你餓著。兩三日無食東西，佢就餓死。26，安心。佢分地動嚇著，無辦法安心睡目。時間還罅，你做你安心食。27，歹勢，壞勢。歹勢，借過一下，真經當歹勢。28，平安。姨丈去廟項同屋下人求平安。29， 清楚。過忒恁久个事情，記毋清楚咧。 30，愁。佢一個人去臺北打拚，也愛當愁。